여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 5강 3번을 볼까요? 충분히 애석하게도 매우 애석하게도 이제 some of us는 우리들 중 일부는 이제 이 부분 표현 of 뒤에 복수명사가 나왔기 때문에 복수동사가 나온 겁니다. 우리들 중 일부는 가지고 있대요. 왜곡된 교훈이요. 행복의 왜곡된 교훈을 가지고 있대요. 우리의 어린 시절에 발전된 행복, 발달된 행복인데 여기서는 생겨났다라고 표현을 했어요. 우리의 어린 시절에 생겨난 행복의 왜곡된 교훈을 가지고 있대요. 우리들 중 일부가요. 몇몇 일부가요. 일부의 우리는. 그 다음 우리의 경험은 생겨났대요. 발달되었대요. 우리가 성장함에 따라서요. 다른 시스템에서 우리가 성장함에 따라 우리의 경험이 발달되었대요. 생겨났대요. 무엇과 같은 우리의 가족, 친가족이죠. 그리고 우리의 종교적 공동체, 그리고 우리의 이웃과 같은 다른 시스템에서 우리가 성장할 때, 성장함에 따라 우리의 경험도 생겨나는 거래요. 우리들 중 많은 사람들은 믿고 있어요. 대절 전체를. 오직 극소수의 사람, 오직 소수의 우리가 경험을 한다고요. 진정한 행복을. 대부분의 사람들은 믿고 있대요. 대절 전체를. 진정한 행복을 획득하는 것은 복권에 당첨되는 것과 같다고요. 그리고 오직 몇몇 우리들 중 일부만이 그 복권에 당첨될 만큼 충분히 운이 좋다고 믿고 있대요. 대부분의 사람들은 믿어요. 진정한 행복을 얻는 것은 복권에 당첨되는 것과 같고 오직 우리들 중 일부만이 그 복권에 당첨될 만큼 충분히 운이 좋다고 믿고 있대요. 혹은 어쩌면 아마도 우리들 중 일부는 믿고 있어요. 의로움의 행위, 됐죠? 의로움의 행위에 대해 믿고 있는데요. 이게 무슨 말이냐면 어떤 신학적, 종교적 믿음이래요. 신학. 말해주는. 만일 여러분이 충분히 열심히 일하게 되면 어떤 것에서 충분히 열심히 일하게 되면 여러분은 받게 될 거예요. 여러분이 일한 것을 받게 될 거니까 충분한 보상, 여러분이 보상을 받게 될 거라는 거죠. 여기까지 정리되나요? 어떤 사람은 믿고 있어요. 의로움의 행위를 믿고 있는데 이 의로움의 행위라는 것은 만일 여러분이 어떤 것에 충분히 열심히 일을 하게 되면 여러분이 일한 것을 받게 되니까 일한 보상을 받게 될 거라고 말해주는 이런 종교적 믿음인 거예요. 이러한 행복의 이러한 이론들 중 어떤 것이든 어디에서 비롯되었냐면요. 어디에서 탄생하게 되었냐면 행복은 희귀하다라고 하는 이런 철학에서 비롯된 거래요. 됐죠? 그 다음에 이 동격의 대은 which를 쓰면 안 됩니다. 그리고 우리의 세계, 지금 당장 우리의 세상을 둘러보게 되면 분사구문의 조건으로 쓰였어요. 둘러보게 되면 나는 동의를 해야만 할 것이다. 대절 전체를 동의해야만 할 것이다. 진정한 행복이라고 하는 것이 공급 부족 안에 존재한다고. 즉 be in short supply를 공급이 부족하다 이렇게 외우시면 좋겠습니다. 진정한 행복은 공급이 부족하다라고 하는 것을 동의해야만 할 것이다. 하지만 이것은 무엇 때문이냐? 우리가 믿기 때문이에요. 믿어왔기 때문이죠. 믿음의 시스템을 믿어왔기 때문인데요. 그 시스템이 무엇이냐면 가르쳐줬어요. 우리에게 대절 전체라고. 행복이라고 하는 것은 희귀한 거야. 뭐뭐만큼 암탉의 이빨만큼 희귀한 거야. 암탉의 이빨이 없잖아요. 그렇죠? 그만큼 희귀한 것이다라고 우리에게 행복이라고 하는 것은 암탉의 이빨만큼 희귀한 것이라고 우리에게 가르쳐준 이 믿음의 시스템을 우리가 믿어왔기 때문입니다. 요약 정리하겠습니다. 우리의 경험은 서로 다른 시스템에서 자라면서 생겨났습니다. 근데 우리들 중 불과 몇 명만이 진정한 행복을
경험한다는 왜곡된 교훈을 갖고 있습니다. 4번에서 6번의 내용은요. 진정한 행복은 운이 좋아야 얻는 것으로 보거나 또는 보상에 대한 종교적인 믿음을 갖고 있을지는 모르겠습니다만 이것은 행복이 희귀하다라고 하는 철학에서 탄생하게 되었다는 것이죠. 7번과 8번의 내용을 보면요. 지금 우리가 살고 있는 현재의 세계를 바라보면 진정한 행복을 찾기는 굉장히 힘들다라고 하는 것을 인정을 해야 되겠죠. 그러나 이것은 우리의 신념 체계가 그냥 행복은 희귀하다고 믿었기 때문에 그것을 옳다고 받아들였기 때문에 생겨난 것이라고 말을 하고 있는 것입니다. 네, 지금까지 수업 듣는다고 고생 많으셨습니다. 영어 제국 많이 사랑해 주세요. 감사합니다.